수박 하나 넣고 음료 몇 병 채우고 냉동식품까지 사오면 냉장고 안쪽부터 답답해지는 집 있죠. 그런 집에 딱 맞는 삼성 비스포크 AI 사도어 냉장고 902리터 대용량 모델이 지금 63만 1,000원 할인 중입니다. 일단 아직 할인하고 있는지 아래 댓글에서 확인부터 해보세요. 이 모델은 냉장실만 536리터라 장을 크게 봐도 여유가 있고 자주 꺼내는 음료나 양념은 푸드 쇼케이스로 바로 꺼낼 수 있어서 냉장고 앞에서 뒤적이는 시간이 줄어듭니다. 에센셜 화이트 색상이라 주방도 훨씬 깔끔하게 맞추기 좋고요. 장바구니에라도 담아놓으시고 차분히 고민해보세요. 그럼 바로 가격 확인해볼까요? 정상가 284만원, 총 할인 63만 1,000원까지 받으시면 무려 220만 9천원에 구매 가능합니다. 284만원짜리를 220만 9천원에 구매할 수 있는 기회, 남들보다 63만 1,000원 아낄 수 있는 기회입니다. 게다가 에너지 소비효율 1등급에 AI 절약 모드까지 들어간 모델이라 여름철 전기요금까지 신경 쓰는 집이라면 더 현실적인 선택지가 됩니다. 냉장고는 하루에도 몇 번씩 여는 가전이라 작은 불편함이 계속 쌓이거든요. 이번에 바꾸면 장보기 후에 억지로 밀어넣는 스트레스부터 확 줄어들 수 있습니다. 어디서 사냐고요? 지금 댓글에 적힌 제품 페이지를 누르시면 됩니다. 눈치 빠른 분들은 벌써 댓글을 열어서 제품 페이지부터 확인하는 중일지도 모르겠네요.